พี่น้อง โอ้ย ข้อยดีใจนำครูแน็กว่าลูกโตเกียวมิวสิกสิได้ไปร้องเพลง ไปคอนเสิร์ตอยู่ประเทศเกาหลีใต้ พี่น้องเอ๋ย ผมดีใจที่รับโอกาส พรุ่งนี้ออกเดินทางไปเกาหลีใต้ ไปเกาหลีใต้ โอ้ย ว่าจังใดก็ไซยองติ ไซยองติ ภาษาเกาหลีนั่นนะ โอ้ย ดีใจหายได้ไปประเทศเกาหลี เป็นประเทศที่หลายคนปรารถนาอยากไปเนาะ ตั้งแต่หนังเรื่องแดจังกึมพุ้นน่ะ โอ้ย ตอนนั้นดังเป็นตาหน่าย ไผก็อยากไปเที่ยวเกาหลี บัดนี้เป็นเมืองคนหน้าตาดีเนาะ ผิวดี รูปร่างดังคม เป็นเมืองศัลยกรรม ผู้ใดก็ไปปาดอยู่เกาหลี ผู้ใดก็อยากไป ลาวก็สิไปเกาหลี แต่ลาวบ่ได้ไปปาดไปแผ่เด้ ลาวไปร้องเพลง ไปคอนเสิร์ต พี่น้องเอ๋ย ดีใจสิได้ไปประเทศเกาหลี พะนะว่า หลังจากนั้นลาวก็มาเม้นในโพสต์เจ้าของ ต่างประเทศครั้งแรกกับการร้องเพลง อยากอิพาพ่อกับแม่ไปนำเด้ พะนะว่า ได้ไปต่างประเทศก็อยากให้แม่ไปนำ อยากให้แม่เห็นความสำเร็จ ลูกชายไปเล่นคอนเสิร์ตอยู่ต่างประเทศเนาะ แล้วก็ถามอีก อะไรบ้างที่ควรเตรียมไปแบบจำเป็น ว่าซั่น เอากีตาร์ไปได้ไหมครับ ว่าซั่น หลายคนก็ไปเม้นไปตอบลาว แล้วก็ขอบคุณทุกๆคอมเมนต์เลยนะครับ ว่าซั่น ว่าก็สิตื่นเต้น ไปคอนเสิร์ตครั้งแรก ไปร้องเพลงครั้งแรกอยู่ประเทศเกาหลี พี่น้องเอ๋ย ไปกับผู้ใดวะติ ไปกับน้องยูริ โตเกียวมิวสิกเนี่ย สิไปวันที่ 11 11 สิขึ้นฮ้าน แต่ว่าวันที่ 10 นี่สิพากันเดินทางแล้ว พะนะว่า กับน้องยูริ น้องยูริแต่งองค์ทรงเครื่องกับเกาหลีเกาใจเด้ เพิ่นนี่ก็ได้ โอ้ย แฟชั่นสุดๆเด้อ ใส่ชุดหยังก็เป็นตาหล่อ แก้มอุตุอุตุ ทั้งครูแน็ก วรุษก็หล่อไปวาดหนึ่งนะ ครูแน็กก็หน้าแหลมๆ ผู้นั้นก็หน้าอุตุอุตุ โอ้ย ผู้ดีผู้รวยไปหลายทั้งสองคน กลับมาบ่แม่นสิเอาผู้สาวเกาหลีมานำติบัดนี้เนี่ย โอ้ยเนาะ ฝากซื้อเนื้อย่างมาฝากจักชุดได้ เป็นหยังเขาเจ้าคือว่าแซ่บคักแต่เนื้อย่างเกาหลีนั่นน่ะ โอ้ อย่าลืมไปแวะกินนะเด้อ มันแซ่บคือจังเขาเจ้ามาขายบ้านเฮาบ่ แต่สิมีเวลากินบ่บุ สิมีเวลากินบ่บุ สิไปคอนเสิร์ต โอ้ย อ่อนช้อนหาย พระเอกรูปหล่อจากโตเกียวมิวสิก ไปนำกันสองคนบ่นอ เห็นถ่ายรูปคู่กันนี่นะ เห็นยูริโตเกียวมิวสิกมาหาครูแน็ก วรุษ แล้วก็คุยกันว่าสิไปเกาหลีเกาใจ พะนะว่านั่นน่ะ โอ้ย ให้เดินทางปลอดภัย ปลอดภัยเด้อ บักหล่าทั้งสองคนเอ๋ย ขี่เฮือบินก็ปลอดภัย ปลอดภัย ไปอยู่ประเทศเพิ่นก็ปลอดภัย ปลอดภัย มีแต่คนฮักคนหอมเด้อ เงินคำแก้วไหลมาคือน้ำแกง ไปแสดงอยู่ทางเกาหลีพุ้น เงินคำแก้วให้อั่งเฮือน เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้เกิดตกอยู่กลางเวที ให้เจ้าโดดเด่นยามเจ้าขึ้นเวที มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งนับแบงค์แลงเช้าจนเมื่อยมือพุ้นเด้ นับเงินตั้งแต่อยู่เกาหลีจนมาฮอดประเทศไทย นับบ่เซาจักเทื่อมันหลาย ให้ได้มาผู้ละสองสอบสามสอบพุ้นเด้อ อีพ่อกูเอ้ย เงินวอนติเกาหลี เงินวอนติ มาวอนอยู่ประเทศไทยนี่ เอาหอบเงินวอนมา เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ